చెట్టు బుట్టినా గిట్టినా క్షితియుదాని జోలి ఎలాగు నెరుగదో జగములన్నీ పుట్టుగిట్టులెరుగదో పూర్ణమయలో కల్పనాతీత యోగాత్మ కేవలాత్మ. చెట్టు బుట్టిన గిట్టిన క్షితియుదాని జోలియలాగు నెరుగదో జగములన్నీ పుట్టుగిట్టులెరుగదు పూర్ణ బయలు కల్పనాతీత యోగాత్మ కేవలాత్మ. జయ గురుదేవ. నిజ గురు బాలరామస్వాముల వారిచే విరచితమైన కేవలాత్మ శతకము. ఈరోజు 60వ పద్యం. శిష్య, ఒక విషయం చెప్తాను. ఇంతకు మునుపు చెప్పాను ఏమని, నీటి లోపల అలా ఏ విధముగా కలిగి దానిలోని అడుగుతూ ఉన్నదో తద్విధానంగానే ఈ మాయ అనేది అద్వయ పరిపూర్ణ సాగరం ఏదైతే ఉన్నదో ఆచల సాగరం దానిలో లేకుండా పోతుంది అని చెప్పి అది ఇంకొక యుక్తి చెప్తున్నారు ఇక్కడ. ఇంకొక సరైనటువంటి మనకు దృఢమయ్యేందుకై చక్కని తీర్పు చెప్తున్నారు. ఏంటంటే, నాయన, చెట్టు బుట్టిన గిట్టిన క్షితియు దాని జోలి ఎలాగు నెరుగదో. చెట్లు ఈ పొడమి మీద అనేకమైనటువంటి వృక్ష సంపద పుడుతూ ఉన్నాయి, గిడుతూ ఉన్నాయి. ఎక్కడా? నేల మీదనే, ఇంకెక్కడో కాదు. అవి పుట్టిన విషయము భూమికి తెలియదు, గిట్టిన విషయము భూమికి తెలియదు. కారణం, ఎదిగే లక్షణం దానికి లేదు. ఎదిగే లక్షణం చెట్టుకున్నది. వాటిలో భిన్న భిన్నమైన జాతులు, భిన్న భిన్నమైనటువంటి ఆకృతులు, భిన్న భిన్నమైనటువంటి విధానాలు అవి ఆ చెట్లకు ఉన్నాయి. అయితే అవి పుట్టినా తెలియదు, అవి గిట్టినా తెలియదు, అవి పెరిగింది తెలియదు, అవి విరిగిపోయింది తెలియదు. ఉప్పెనతో చెడిపోతాయి, కూలిపోతాయి. అయినా భూమికి పట్టింప. దాని జోలి ఎలాగో నెరుగదో. దేని జోలి? చెట్టు జోలి. తద్విధానంగానే జగములన్నీ పుట్టుగిట్టు లెరుగదు పూర్ణ బయలు. నా రూపమైనట్టు నేనైనటువంటి జగం ఏదైతే ఉన్నదో ఇవన్నీ కూడా ఈ జగత్తు దానిలోనే ఉన్నది. జనించి గతించటం, ఆ జనించి గతించేటువంటి జగము ఏదైతే ఉన్నదో దాని యొక్క పుట్టుక ఎరుగదు, గిట్టటము ఎరుగదు. నేను వచ్చింది పరిపూర్ణంలోనే, నేనున్నది పరిపూర్ణంలోనే, నా ఆట సాగుతూ ఉన్నది పరిపూర్ణంలోనే. అయితే పరిపూర్ణమునకు తెలుసా? అది సర్వత్రా ఉండిన దానిలోనే నేనున్నాను. అయితే నా యొక్క ఏమైనా తెలుసా? నా విధానం దానికి తెలుసా? అది ఎరిగే లక్షణం లేదు దానికి. దానికి లేవు. త్రిపుటి లేనిదది, ద్విపుటి కానిదది, నేను మేనులు లేనిదది. ఏది ఎరుగదు? పూర్ణ బయలు ఎరుగదు, భూత మిశ్రమ బయలు కాదు. ఈ విషయాన్ని గమనించాలి. పూర్ణ బయలు అంటున్నారు. పూర్ణ బయలే బట్టబయలు. బాలరామ పండితుల వారి పదప్రయోగం చాలా, ఎందుకంటే అత్యంత సులభప్రాయంగా ఉంటుంది మహనీయుల యొక్క విధానం. భూమి ఏ విధముగా చెట్టు పుట్టినా గిట్టినా ఎరుగదో అలానే నేననే ఈ జగము పుట్టినా గిట్టినా ఉన్న పరిపూర్ణము ఎరుగదు. జై గురుదేవా.